มาเด้อค่ะ มาเก็บไข่นำกัน เป็นการเก็บไข่ที่ทรหดที่สุดในโลกแล้วค่ะ เก็บใต้ถุนบ้านค่ะ หลายแฮงค่ะ มาไข่อยู่นี่ เขาสิต้องเฮ็ดทางของมัน ออกไป ข่อยตอนนี้พี่น้อง อยู่ใต้ล่างเฮือน เก็บไข่ค่ะ เป็นการเก็บไข่ที่ทรมานที่สุดในโลก มุดเข้ามาใต้เฮือนค่ะ นี่ ใต้ถุนบ้านเป็นจั่งซี้ค่ะพี่น้อง อยู่ข้างล่างใต้ถุน หมอบเข้าไป คลานเข้าไปเอาค่ะ ก็เป็นบ้านชั้นเดียวนี่แหละค่ะ แต่ว่ายกพื้นขึ้นมา ข้างล่างก็เป็นหม่องสนามนอนเล่นของเป็ดของไก่ค่ะ แต่ก่อนก็หมาก็เข้าไปนอนอยู่ในโพรงข้างในพู้นค่ะ บัดทีนี้มันหมาข่อยป่วย เอาอีกมาอัดไป เขา คลานเอาแล้วพี่น้อง บรรยากาศใต้ถุนค่ะ สองกองพี่น้องเอ้ย อย่างหลายเลย พุ้น อยู่ใต้บ้านพุ้นนะ ไม่ไปเอาได้ สามกอง ไก่เอ้ย ไก่ ไข่ไว้ใต้บ้านค่ะ พุ้น สิไปเอาจั่งใด ไม่เขียว อย่างหลายเลย อันนี้สิเอาได้ ลึกเด้นี่ ได้ใหญ่โพด โอ้ย ทุลักทุเลแท้เนาะ เลี้ยงก็ยากแล้ว ยังสิมาเก็บไข่ใหญ่อีกเนาะ สูเอ้ย สู ก็แต่ยาก ผู้ใดเฮ็ดฮังให้ หาฮังเอง ย่านแตกอยู่ ยังบ่เห็นเด้ ต้องใส่ไฟส่อง สุดแขน สุดแขนพัว มันซ้อนหลาย โอ้ย โอ้ย ทีละสามไข่ยังดีวะ อย่าแตกนะ ใจเย็นๆ อ้อย หล่นลงไปแล้วหนึ่งลูกครับ พื้นบ่เสมอ อย่านะลูกนะ อุ้ย เป็นการเก็บไข่ไก่ที่ทรหดลำบากยากแค้นที่สุดในโลก พ่อแม่พี่น้องเอ้ย บ่อยากสิพากเลย มา ลูกมา มาจักลูกกันมา มาได้ก่อน เฮ้ย ฟ้าวตื่นนะลูกเอ้ย แม่เก็บไก่แล้วก่อน เอ้ย หล่นลงไป นี่ค่ะ เหลืออีกหน่วยหนึ่ง อีกฝั่งหนึ่ง อุ้ย สุดยอดเลยพี่น้องเอ้ย อันนี้กองหนึ่ง กระตาก ไก่กระตากคือไก่ไข่ค่ะ ข้อยจำได้ตอนน้อยๆ อยู่เฮียน นี่ค่ะ จักหน่วยบ่รู้ค่ะ เดี๋ยวค่อยนับ นี่นะคะ ทั้งหมดที่เก็บได้